여러분 안녕하세요. 이브로입니다. 오늘은 롤러코스터 대시라는 게임을 한번 해볼 건데요. 이것을 왜 들고 왔냐? 라이더 같은 느낌이 상당히 강해서 한번 들고 왔습니다. 먼저 여기 기본 롤러코스터 열차입니다. 플레이하는 방식은 굉장히 간단합니다. 누르기만 하면 돼요. 그냥 이렇게 충격에 따라서 이렇게 죽는 경우도 있고요. 잘 못하는 점 양해 부탁드립니다. 야, 이렇게 그래서 이렇게 빵 누르면 이렇게 내려가요. 이렇게 내려가고 이렇게 내려가는 것도 있습니다. 네, 이 롤러코스터 대시가 안 좋은 점이 그거예요. 광고가 좀 많이 나와서 이렇게 광고가 개 많이 나오죠. 야? 그리고 이거는 장애물이 없어서 이렇게 하기 쉬운데 뭔가 아쉬운 점이 뭔가 다른 점이 좀 있어서 그래도 라이더랑 엄청 비슷해서 플레이 해봅니다. 오, 죽을 뻔했다. 중독성은 생각히 좋고요. 아니 심각하고요. 정말 재밌는 게임입니다. 라이더처럼 중독성이 좀 심각해요. 내려가고 이번에 좀 토박. 아! 오, 한 개 안 터졌어. 좀 운빨 게임이기도 해요, 이게. 메리가 지네요. 죄송합니다. 메리야, 짓지 마. 아, 네. 이거 죽는다. 오, 와, 이걸 사네요. 이거 운빨 게임이냐, 완전. 메리야, 짓지 마. 으우니. 좀 해주고. 이야. 부금 좋지 않나요? 저는 이거 진짜 릴렉스한데. 죄송합니다. 먼저 이번엔 진짜 이거 왜 또 나오냐? 이번엔 스킨이 있어요. 먼저 쟤는 이것보다 바나나를 좋아하기 때문에 바나나 해봅시다. 오, 바나나 되게 귀여운데 이것도 뭔가 그거 같아. 야, 제가 요즘 영상 못 올리는 게 너무 바빠요. 여러분 죄송하고. 와, 근데 바나나는 죽어. 바나나 맨 앞이 그거네. 껍질 열려 있어. 붕붕붕. 와! 오, 죽을 뻔했다. 오케이, 227점. 솔직히 천장 가야 되지 않겠습니까? 이 정도면. 우와, 퍼펙트 개꿀띠. 야. 요즘 롤러코스터 대시가 정말 인기가 많네요. 우와. 오케이, 이거 500점 각인가요? 500점 각인가요? 안돼. 부활하겠습니다. 다시 갑시다. 야, 이게 좋은 점이 살아나면 이렇게 다시 목숨이 3개가 돼요. 개꿀. 오, 보라색 됐어. 개 이쁘다. 야, 이거 다 터지는 거 아니냐? 퍼펙트까지. 퍼펙트는 못 넘었고요. 다시. 제가 베스트는 800 몇 점인데, 잠깐만요. 제가 최고 점수가 그렇게 높진 않아요. 800 몇 점이라 정확히는 모르겠고. 우와! 여기 베스트 841이죠. 여기서 저의 필살기가 있죠. 이런 기능도 있더라고요. 스타트 from 어쩌고 저쩌고 이걸 누르면 되게 신기하더라고요. 뭐라는데 이런 거. 시발. 아니 뭐하냐. 내 방송 건들지 마. 이야, 이런 것도 있더라고요. 이야, 지야.
와. 이 판하고 마치도록 하겠습니다, 여러분. 잠만! 아! 자, 여러분 이상 이볼론이었고요. 롤러코스터 대시 정말 재밌는 게임이니까 한 번씩 시청 바랍니다. 중독성이 이제 상당히 좋고요. 되게 라이더 느낌이 나는 게임입니다. 라이더가 질리신 분들은 롤러코스터 대시를 한번 해보세요. 그럼